음. 최고다. 라면은 엄청 뜨거워서 열기가 많이 나네. 와, 진짜 맛있겠다. 와, 진짜 맛있겠다. 이 밥 반찬으로 짱이다. 와, 양념 너무 맛있는데? 와, 뭐야. 크림 소스랑도 잘 어울릴 것 같아요. 와. 면 식기 전에 바로 한번 먹어볼게요. 아, 매콤하다. 김치도 올려서. 국물이 개운한 게 아주 제 스타일이에요. 새우도 살이 아주 실하네요. 새우랑 면이랑도 같이 얹어서 먹을게요. 와우. 너무 담백하다. 와, 이 짜파게티에 고기 기름이 싹 덮여져가지고 너무 맛있어요.
파김치도 너무 싱싱해요. 와, 닭다리도 엄청나게 크네요. 와. 와, 포만감 진짜. 와. 이번 날개살 한번 뜯어볼게요. 맛있다.